ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާހަށް މަރުޙަބާ. ކިހިނެއްތަ ހުރިހާ ކުދިންގެ ހާލު؟ އާންޓީ އުއްމީދު ކުރަން ތި ކުދިންގެ ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް. އަލްޙަމްދުލިއްލާހި، އާންޓީގެ ހާލުވެސް ވަރަށް ރަނގަޅު. ކޮންމެ ދުވަހަކުވެސް އާންޓީ ބުނަމެއްނު، އަބަދުވެސް ކިޔަވަން ފެށުމުގެ ކުރިން ދުޢާ ކިޔާލަން ވާނެ. އަވަހަށް ހިނގާ މިއަދުވެސް ދުޢާ ކިޔާލަން. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. މާޝާ ﷲ، ވަރަށް ރަނގަޅު. މިހާރު ދުޢާ ކިޔާލާފިން ދޯ؟ ދެން ހިނގާ މި ހަފްތާގެ ސޫރަތް ކިޔާލަން. މި ހަފްތާ އާންޓީ މިކުދިންނަށް ކިޔާލަދޭނީ ސޫރަތުލް ތަކާސުރު. އެހެންމަ ތަކާސުރު ސޫރަތް ވަރަށް އަޑުބާރުކޮށް މިކުދިން ވާނެ ކިޔާލަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألهاكم التكاثر حتى زرتم المقابر. كلا سوف تعلمون. ثم كلا سوف تعلمون. كلا لو تعلمون علم اليقين لترون الجحيم. ثم لترونها عين اليقين. ثم لتسألن يومئذ عن النعيم. صدق الله العظيم. ވަރަށް ރަނގަޅު. މިހާރު ސޫރަތްވެސް ކިޔާލައިފިން ދޯ؟ މި ހަފްތާ އާންޓީ މިކުދިންނަށް ކޮށްލާ ސުވާލުތަކަކީ، ގެޔަށް ވަންނަމުން ކިޔާނީ ކީކޭ؟ بسم الله ولجنا وبسم الله خرجنا وعلى ربنا توكلنا. ގެއިން ނިކުންނަމުން ކިޔާނީ ކީކޭ؟ بسم الله توكلت على الله لا حول ولا قوة إلا بالله. ފާހާނައަށް ވަންނަމުން ކިޔާނީ ކީކޭ؟ بسم الله اللهم إني أعوذ بك من الخبث والخبائث. ފާހާނައިން ނިކުންނަމުން ކިޔާނީ ކީކޭ؟ غفرانك. ނިދަން އޮށޯންނަމުން ކިޔާނީ ކީކޭ؟ اللهم باسمك أموت وأحيا. ނިދާ ހޭލުމަށްފަހު ކިޔާނީ ކީކޭ؟ الحمد لله الذي أحيانا بعدما أماتنا وإليه النشور. ދެން ހިނގާބަ މި ހަފްތާ މިކުދިން ދަސްކޮށްލާނީ، އަދި މިކުދިން މޮޅު ކުއްޖަކަށް ވާނީ ކޮން އެއްޗެއް ކިޔާލުމުންތޯ ބަލާލަން. މިއަދު ތިކުދިން ދަސްކުރާނީ އަބަފިލި އަޑުން ކިޔުން، އަކުރުތަކުގަ އަބަފިލި ލިޔަން. މިއަދު ތިކުދިން ކާމިޔާބު ކުއްޖަކަށް ވާނީ އަބާފިލި އަޑުން ކިޔަން އެނގުމުން، އަކުރުތަކުގަ އަބާފިލި ލިޔަން އެނގުމުން. މިއަދު މިކުދިންނަށް ފިލާވަޅު ފެށުމުގެ ކުރިން އާންޓީ ދައްކާލާނަން ތަސްވީރުތަކެއް. އެހެން ތަސްވީރުތަކުގަ އާންޓީ ބުނަނީ ކީކޭތޯ މިކުދިން އަޑުއަހާލައްޗޭ. އަޑުއަހާލާފަ ޖަވާބު ދޭނީ. ފިލާވަޅު ފެށުމުގެ ކުރިން އާންޓީ ތިކުދިންނަށް ދައްކާލާނަން މަންޒަރުތަކެއް. މީ ވަރަށް ބޮޑު ބޯޓެއް. މި ބޯޓު އުދުހެމުން މިދަނީ ވަރަށް މަތި. އަދި ވިލާތައް ވެސް މި ފެންނަނީ މަތީގަ ހުންނަތަން. މި ދޫނިތައް ވެސް މި ފެންނަނީ މަތީގަ ހުންނަތަން. މި ދޫނިތައް ވެސް އުދުހިފަ މިދަނީ ވަރަށް މަތި. ހަނދުވެސް މި ފެންނަނީ މަތީގަ ހުންނަތަން ދޯ؟ އަބަފިލި. އަބަފިލި އަބަދުވެސް އޮންނާނީ މަތީގަ. ދެންމެ ތިކުދިންނަށް އާންޓީ ދައްކާލީމެއްނު ތަސްވީރުތަކެއް. މަތިންދާ ބޯޓު، ދޫނި، ހަނދު. އެ ހުރިހާ އެއްޗެއް ވެސް ފެންނަނީ މަތީގަ ހުންނަ ތަނެއްނު. އެހެންމަ އަބަފިލި އަބަދުވެސް އޮންނާނީ އަކުރުގެ މަތީގަ. އަބަފިލި ކިޔަންވާނީ އަނގަ ބޮޑަށް ހުޅުވާލާފަ. މި ފޮޓޯގަ މި ފެންނަ ކުދިންގެ އަނގަ ހުޅުވާލާފަ ހުންނަ ގޮތަށް ތިކުދިންގެ އަނގަ ވެސް އަބަފިލި ކިޔާއިރު ހުޅުވާލާފަ ހުންނަން ޖެހޭނެ. އެހެންމަ އާންޓީ މިއަދު މިކުދިންނަށް ކިޔާލަދޭނީ މިއަދުގެ ކްލާހުގަ އަބަފިލި. އަބަފިލި ވެސް މި އޮންނަނީ އަބަދުވެސް މަތީގަ. އެހެންމަ އަބަފިލި އޮންނާނީ އަކުރުގެ މަތީގަ. އަބަފިލި ލިޔެލާނީ އަކުރުގެ މަތީގަ. އެހެންމަ މިއަދު އާންޓީ ތިކުދިންނަށް ކިޔާލަދޭނީ ގުރުއާން މި މާއްދާއިން އަބަފިލި. އަބަފިލި ކިޔާއިރުގަ ކީއްކޮށްލާށޭ އާންޓީ ބުނީ؟ އަބަފިލި ކިޔާއިރު ބޮޑަށް އަނގަ ހުޅުވާލާގެން އަބަފިލި އަކުރު ކިޔާލާނީ. އަބަފިލި ކިޔާއިރު އެ ފޮޓޯގަ ތިބި ކުދިންގެ އަނގަތައް ހުޅުވާލާފަ ތިބި ގޮތަށް މި ކުދިންގެ އަނގަ ވެސް ހުޅުވާލާފަ އަބަފިލި އަކުރު ކިޔާލާނީ. އަލިފް، އަލިފް އަބަފިލި އަ. ނޫން، ނޫން އަބަފިލި ނަ. ކާފް، ކާފް އަބަފިލި ކަ. ހާ، ހާ އަބަފިލި ހަ. ބާ، ބާ އަބަފިލި ބަ. ޒާ، ޒާ އަބަފިލި ޒަ. ލާ، ލާ އަބަފިލި ލަ. ލާ އަބަފިލި ލަ. ޤާފް، ޤާފް އަބަފިލި ޤަ. ޤާފް އަބަފިލި ޤަ. އަލިފް، އަލިފް އަބަފިލި އަ. ދާލް، ދާލް އަބަފިލި ދަ. ބާ، ބާ އަބަފިލި ބަ. މީމް، މީމް އަބަފިލި މަ. ބާ އަބަފިލި ބަ. މީމް އަބަފިލި މަ. ލާމް، ލާމް އަބަފިލި ލަ. ދާލް، ދާލް އަބަފިލި ދަ. ޖީމް އަބަފިލި ޖަ. ސީން އަބަފިލި ސަ. ޖީމް އަބަފިލި ޖަ. ސީން އަބަފިލި ސަ. ވަރަށް ބާރަށް ކިޔާލައްޗޭ ތިކުދިން. އަކުރުގެ އަޑު ނިކުންނަ ގޮތަށް ފިލިޖަހާލާގެން ވަރަށް ބާރަށް އާންޓީއާއެއްކޮށް ތިކުދިން ވެސް ކިޔާލާނީ. ކާފް، ކާފް އަބަފިލި ކަ. ރާ، ރާ އަބަފިލި ރަ. ޖީމް، ޖީމް އަބަފިލި ޖަ. ބާ އަބަފިލި ބަ. ޖީމް އަބަފިލި ޖަ. ބާ އަބަފިލި ބަ. ޟާ، ޟާ އަބަފިލި ޟަ. ރާ އަބަފިލި ރަ. އަދިވެސް އާންޓީ މިއުޅެނީ އެ އަކުރުގެ އަޑު ނިކުންނަ ގޮތަށް ކިޔާލަދޭން. ނޫން، ނޫން އަބަފިލި، ނަ. ކާފް، ކާފް އަބަފިލި، ކަ. ޙާ، ޙާ އަބަފިލި، ޙަ. ބާ، ބާ އަބަފިލި، ބަ. ޒާ، ޒާ އަބަފިލި، ޒަ. ޟާ، ޟާ އަބަފިލި، ޟަ. ޟާ އަބަފިލި، ޟަ. ޤާފް، ޤާފް އަބަފިލި، ޤަ. ޤާފް އަބަފިލި، ޤަ. އަލިފް، އަލިފް އަބަފިލި، އަ. ދާލް، ދާލް އަބަފިލި، ދަ. ބާ، ބާ އަބަފިލި، ބަ. މީމް، މީމް އަބަފިލި، މަ. ބާ އަބަފިލި، ބަ. މީމް އަބަފިލި، މަ. ލާމް، ލާމް އަބަފިލި، ލަ. ދާލް، ދާލް އަބަފިލި، ދަ. ޖީމް އަބަފިލި، ޖަ. ސީން އަބަފިލި، ސަ. ޖީމް އަބަފިލި، ޖަ. ސީން އަބަފިލި، ސަ. ވަރަށް ބާރަށް ކިޔާލައްޗޭ ތިކުދިން. އަކުރުގެ އަޑު ނިކުންނަ ގޮތަށް ފިލިޖަހާލާގެން ވަރަށް ބާރަށް އާންޓީއާއެއްކޮށް ތިކުދިން ވެސް ކިޔާލާނީ. ކާފް، ކާފް އަބަފިލި، ކަ. ރާ، ރާ އަބަފިލި، ރަ. ޖީމް، ޖީމް އަބަފިލި، ޖަ. ބާ އަބަފިލި، ބަ. ޖީމް އަބަފިލި، ޖަ. ބާ އަބަފިލި، ބަ. ޟާ، ޟާ އަބަފިލި، ޟަ. ރާ އަބަފިލި، ރަ. ދެން މިހާރު އާންޓީ މިއުޅެނީ އަބަފިލި އަކުރުތައް ލިޔެލާފަ ހުރި ވިލާތައް ދިއްލާލަން. ދެން މިހާރު އާންޓީ މިއުޅެނީ ތިކުދިންނަށް ފިލިޖަހާލާފަ އަކުރުގެ އަޑު ކިޔާލަން. ޚާ، ޚާ އަބަފިލި، ޚަ. ބާ، ބާ އަބަފިލި، ބަ. ޠާ، ޠާ އަބަފިލި، ޠަ. މީމް، މީމް އަބަފިލި، މަ. ވާވް، ވާވް އަބަފިލި، ވަ. އަލިފް، އަލިފް އަބަފިލި، އަ. ސާ، ސާ އަބަފިލި، ސަ. ދާލް، ދާލް އަބަފިލި، ދަ. ޝީން، ޝީން އަބަފިލި، ޝަ. ޔާ، ޔާ އަބަފިލި، ޔަ. ޟާދު، ޟާދުގަ ކޮން ފިއްޔެއް؟ މާޝާﷲ، ވަރަށް މޮޅު. ޟާދު އަބަފިލި، ޟަ. ޤާފް، ޤާފް އަބަފިލި، ޤަ. މާޝާﷲ، ވަރަށް މޮޅު ހުރިހާ ކުދިން ވެސް. މިހާރު މިކުދިންނަށް ކިޔާލަދޭން މިއުޅެނީ މިއަދުގެ ފުރަތަމަ ހަރަކާތް. މިކުދިން ވާނެ އާންޓީއަށް އަބަފިލި ލިޔެލާފަ ހުރި އަކުރުތައް ކިޔާލަން އެ އަކުރުގެ އަޑުން ފިލި ޖަހާލާފަ. ކިޔާލީމަ އާންޓީ ގުޅުވާލާނަން އަބަފިލި އަކުރަށް. ފުރަތަމަ މިއޮތީ ކޮން އަކުރެއްތަ؟ އަލިފް. އަލިފް އަބަފިލި އަ. ބާ އަބަފިލި ބަ. އަލިފުގަ ވެސް ބާގަ ވެސް މަތީގަ މިއޮތީ ކޮން؟ އަބަފިލި. އެހެން އާންޓީ މިތާ ކަނޑުގަ ލިޔެލާފަ މީނީ ކޮން ފިއްޔެއް؟ އަބަފިލި. އާންޓީ އަބަދުވެސް ބުނަން އަބަފިލި އޮންނާނީ އަކުރުގެ މަތީގައޭ. އެހެންވީމަ އަބަފިއްޔަށް އަބަފިލި ޖަހާލާފަ ހުރި އަކުރުތައް މި ގުޅުވާލަނީ. އަކުރުގެ ތިރިން މި ފެންނަނީ އަބަފިލިތައް. ރަނގަޅެއް ނޫންދޯ؟ ތާގެ ތިރީގަ މީނީ ކޮން ފިއްޔެއް؟ އިބިފިލި. އެހެންވީމަ އަބަފިއްޔަށް ގުޅުވާލާނެތަ؟ ރަނގަޅެއް ނުވާނެ ދޯ؟ ދެން މިފަހަރު ތިކުދިން ބުނެލަދޭން. ބާގެ މަތީގަ މީނީ ކޮން ފިއްޔެއް؟ މާޝާﷲ، ވަރަށް މޮޅު. ޒާގެ މަތީގަ މީނީ ކޮން ފިއްޔެއް؟ ވަރަށް ފުރިހަމަ. ދެން ކިޔާލާ އާންޓީއާ އެއްކޮށް. ބާ އަބަފިލި ބަ، ޒާ އަބަފިލި ޒަ. އެހެމަ ބާގެ ވެސް ޒާގެ މަތީގަ ވެސް މިއޮތީ ކޮން ފިއްޔެއް؟ އަބަފިލި. އެހެމަ ކޮން ފިއްޔަކަށް ގުޅުވާލާނީ؟ ވަރަށް ރަނގަޅު، އަބަފިއްޔަށް ގުޅުވާލާނީ. ދެން ދައްކާލަބަލަ ތިކުދިން ދެން ލިޔެލާފަ މީނަ ދެބަހުގެ ތެރެއިން ދެ އަކުރުގެ އަބަފިލި ޖަހާލާފަ އޮތް ބަސް. އަކުރުގެ ތިރީގަ މީނީ އަބަފިލިތަ؟ ރަނގަޅެއް ނޫންދޯ؟ ނޫނުގެ ތިރީގަ މީނީ އަބަފިލިތަ؟ ރަނގަޅެއް ނޫންދޯ؟ އެމަ ކާފުގަ އަބަފިލި ކަ، ހާގަ އަބަފިލި ހަ. ކާފުގެ މަތީގަ ވެސް ހާގެ މަތީގަ ވެސް މިއޮތީ ކޮން ފިއްޔެއް؟ އަބަފިލި. އެހެމަ ގުޅުވާލާނީ ކޮން ފިއްޔަކަށް؟ އަބަފިއްޔަށް ގުޅުވާލާނީ. ދެން ހިނގާ އާންޓީއާއެކު އަބަފިލި ޖަހާލާފަ ހުރި އަކުރުތައް އެ އަކުރުގެ އަޑުން ކިޔާލަން. އަލިފް އަބަފިލި އަ، ބާ އަބަފިލި ބަ، ބާ އަބަފިލި ބަ، ޒާ އަބަފިލި ޒަ، ކާފް އަބަފިލި ކަ، ހާ އަބަފިލި ހަ. މިހާރު އާންޓީ މިއުޅެނީ މިކުދިންނަށް މިއަދުގެ ފިލާވަޅު ކިޔާލަދޭން. އަލިފް، އަލިފް އަބަފިލި އަ. ދާލް، ދާލް އަބަފިލި ދަ. ބާ އަބަފިލި ބަ. ޛާލް އަބަފިލި ޛަ. އެހެމަ މިހާރު އާންޓީ މީނީ އަބަފިލި ލިޔެލާފަ އަކުރުގެ މަތީގަ. ދެން މަންމަމެން އާންޓީ މި ލިޔެލާފަ އިން ގޮތަށް ތިކުދިންނަށް ފޮތުގަ ތައްޔާރު ކޮށްލަދޭންވީ ފިލާވަޅު. ދެން ދެވަނަ ލައިންގަ އާންޓީ މި ކިޔާލަދެނީ މަންމަމެން ހަދަން ޖެހޭ ގޮތް. މިހާރު އާންޓީ މި ލިޔާ ގޮތަށް މިކުދިންގެ މަންމަމެން މި ލައިންގަ ވެސް ލިޔެލަދޭންވީ. އަލިފް އަބަފިލި އަ، ދާލް އަބަފިލި ދަ، ބާ އަބަފިލި ބަ، ޛާ އަބަފިލި ޛަ. އެހެން މަންމަމެން ކުދިންގެ ފޮތުގަ ތައްޔާރު ކޮށްލަދޭންވީ ޑޮޓު ޖަހާފަ ދެވަނަ ލައިން. ދެން ތިންވަނަ ލައިނަކީ ކުދިން އަމިއްލަޔަށް ލިޔާ ލައިން. މި ލައިންގަ މިކުދިން ލިޔާނީ އަކުރު ކިޔަމުން ފިލި ޖަހާލާނީ، އެ އަކުރުގެ އަޑު ނިކުންނަ ގޮތަށް ކިޔާލަމުން ފިލި ޖަހަމުން އަކުރު ކިޔާނީ. އެހެމަ ފިލި ޖަހަމުން ދާއިރުގަ ވާނެ އަކުރުގެ އަޑު ނިކުންނަ ގޮތަށް ފިލި ޖަހާލާފަ ކިޔާލަން. ދެން މީނަ ރޮނގުގަ ފިލާވަޅު ނިންމާލާފަ އެކުދިންގެ ނަން ޖަހާލާނެ. މިއަދުގެ ޓެލިކްލާސް ނިންމާލާ ވަގުތު މިއަދު ވަރަށް ކައިރިވެފަ. ނިންމާލުމުގެ ކުރިން އާންޓީ މިއުޅެނީ ވޮށުފިލާގަ އަކުރުގަ އަކުރު ލިޔެލާފަ، އަބަފިލި ޖަހާލާފަ މިކުދިންނަށް ކިޔާލަދޭން. އަލިފް، އަލިފް އަބަފިލި އަ. ޛާލް، ޛާލް އަބަފިލި ޛަ. އަނެއްކާވެސް މިއުޅެނީ އާންޓީ ކިޔާލަދޭން. ބާ، ބާ އަބަފިލި ބަ. މީމް، މީމް އަބަފިލި މަ. ދެން ކިޔާބަ ތި ކުދިން. ބާ އަބަފިލި ބަ، މީމް އަބަފިލި މަ. ސީން، ސީން އަބަފިލި ސަ. އަލިފް އަބަފިލި އަ. ޟާ. ޟޯގެ މަތީގަ މިއޮތީ ކޮން ފިއްޔެއް؟ ވަރަށް ފުރިހަމަ. އަބަފިލި. މީމް މަތީގަ މީނީ ކޮން ފިއްޔެއް؟ އަބަފިލި. ދެން ހިނގާބަ އަކުރުގެ އަޑު ކިޔާލަން. ޟާދު އަބަފިލި، ޟަ. މީމް އަބަފިލި، މަ. މިހާ ހިސާބުން މިއަދުގެ ކްލާސް މި ނިމުނީ. އާންޓީ އުއްމީދު ކުރަން މިއަދުގެ ކްލާހުން މިކުދިންނަށް އަބަފިލި ދަސްވި ކަމަށް. އަދި އަބަފިލި އޮންނަނީ އަކުރުގެ ކޮން ތަނެއްގަކަން، އަބަފިލި ލިޔެލަނީ ކިހިނެއްކަމާ، އަދި އަބަފިލި ކިޔަންޖެހެނީ ކިހިނެއް؟ ވަރަށް މޮޅު. އަނގަ ހުޅުވާލާގެކަން މިކުދިންނަށް އިނގިއްޖެ ކަމަށް އާންޓީ އުއްމީދު ކުރަމުން މިއަދުގެ ކްލާހުން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް. DPS ޓެލެކްލާސް.